హాయ్ ఫ్రెండ్స్, ఎస్ఎస్వి ఎలక్ట్రికల్ తెలుగు. ఈ ప్రెస్టేజ్ మిక్సీ జార్ అండి. ఈ బేస్ అనేది డ్యామేజ్ కావడం జరిగింది. మనం బేస్ అనేది తీసి కొత్త బేస్ అనేది వేయడం జరిగింది. మీకు కనుక పూర్తి వీడియో కావాలంటే మన ఛానల్ నేమ్ కింద ప్లే బటన్ ఉంటుందండి, దాని మీద క్లిక్ చేస్తే మీకు పూర్తి వీడియో వస్తుంది. మనం జార్స్ ఏ విధంగా వాడాలి అనేది కూడా ఆ వీడియోలో చెప్పడం జరిగింది. మన ఛానల్లో లాంగ్ వీడియోస్ కూడా ఉన్నాయండి, అవి కూడా ఒకసారి మీరు చూడండి. ఈ కనుక మీకు వీడియో నచ్చితే లైక్ అండ్ షేర్ చేయండి.